ब्रह्मणस्पतामस्वन्नोदधे श्रीलताजनम् श्रीमहागणाधिपतिदेवताभ्यो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। सर्वेभ्यो महाजनेभ्यो नमः। आचम्यः एवं विशेषनिष्ठायां शुभतिदास्य चिरञ्जीवनायुष्यावृद्ध्यर्थं सरस्वती प्राप्त्यर्थसिद्ध्यर्थम् अखण्डलक्ष्मीप्रसादसिद्ध्यर्थम् अस्य यजमानस्य పితృదేవతాపాదపూజనాన్ని కరిస్తే ఆ తల్లిదండ్రుల కాళ్ళు పళ్ళెంలో పెట్టుకోనండి. పెట్టి కుడి కాళ్ళ మీద నీళ్ళు పోసి కాళ్ళు కడగండి మొదలు. శ్రీ పార్వతీ పరమేశ్వర స్వరూపో పితృదేవతాభ్యో నమః. మాతృదేవతాభ్యో నమః. నమోస్తనంతాయ సహస్రమూర్తయే సహస్రపాదాక్షిశిరోరుబాహవే సహస్రనామ్నే పురుషాయ సహస్రశీర్షా పురుషా సహస్రాక్ష సహస్రవాన్ స్వభూమ్యం విశ్వతో రక్షా అత్యధిష్టదశాంగులం పురుషయే వేదకం సర్వం యద్భూతం యత్సర్వం పురాం తత్తశేషానాయ తన్నేనాతిరోహతి. ఏతావా అసోఛాయ గుంఠమూర్ఖః పాదోష్ట విశ్వభూతాని త్రిపాదాస్యామృతం దివి త్రిపాదోదరే పురుషా పాదోస్యేహ భవాత్మనా తతో విశ్వంజక్రామత శాసనానశనేభి. నీళ్ళు మీ చేతులు మీ తలల మీద చల్లుకోండి. తస్మాత్ విరాట జాయత విరాటో అధిపూట తదాతో అక్షరిక్షత పక్షాత్ భూమి మధురపుర. వాళ్ళ పాద పళ్ళకి ఇష్టంగా పాదాల మీద రెండు పూలు పెట్టండి. వీరాటో అధిజాయత సదాతో పక్షాత్ భూమి మధురపుర యత్పురుషేణ హవిషా దేవా యజ్ఞమసంవత వసంతోస్య శిరాజ్యం వైష్ణయజ్ఞశరద్ధరే సప్తాస్యాసనపరిధయాపి సప్తసమిధకృతా దేవా యజ్ఞం తత్ప్రాణా అబద్ధం పురుషం పశుం తన్యజ్ఞం బలిః ప్రోక్షన్ పురుషం జాతమగ్రత తేన దేవాయజంతా సాత్యారుషేషే తస్మాత్ యజ్ఞా సర్వభూతారుచస్తామాని చందాగుంసి యజ్ఞే చతుస్తస్మాదజాతవయా యత్పురుషం భజతి తత్థాభికల్పేన ముఖేన మత్స్యో బాహు పాహు భూపాదాక్షేతే.